นี้วันเสาร์เฮาก็มาเดินกาดกั๋น เริ่มต้นด้วยกาดชุมชนวัดหลวง ตี้จริงตรงนี้ถ้าฮ้องโดยรวมคือกาดกองเก่า เป๋นศูนย์รวมของกับข้าว ของกิ๋น ของใจ๊ ผลิตภัณฑ์ชุมชน อันนี้ก็เป๋นกาดกองเก่าชุมชนพงสุนันท์ละ ของกิ๋นนักจ๋นบ่ฮู้จะซื้ออะหยังดี ก็เดินไปเรื่อยๆ เดินไปสักหน้อยก็แวะเข้าวัดพงสุนันท์ก่อน วัดนี้ก็จะมีเจดีย์สีเหลืองทององค์ใหญ่ แล้วก็มีเต่ายักษ์สีทอง เต่าใหญ่มาก ดูจากคุณสามีก็ได้สูง 170 กว่า ยังผ่อตั๋วน้อยไปเลย ส่วนน้องกังฟูก็น้อยเดียว แล้วก็มีเจดีย์ 108 ยอด พอเรียบร้อยแล้วเฮาก็ออกมาเดินกาดกั๋นต่อนะเจ้า เหมือนเดิม ของกิ๋นก็นัก คนก็นัก อันนี้ก็มาเถิงกาดกองเก่าโซนตี้สองแล้วนะเจ้า คอนเซ็ปต์เดิม ของกิ๋นของใจ๊จ๊าดนัก ก็มีเล็งๆ ของไว้พ่องละ ว่าจะกิ๋นอะหยังดี ป๊าละอ่อนน้อยสีไวโอลินน่าฮักขนาด จากนั้นก็เดินต่อเจ้า มาตี้กาดพระนอน คนนักจ๋นสะดุดล้มไป มีคนใค่หัวเฮาตวย มีจ้างซอมาซอหื้อเฮาฟังตวยนา คนนักสุดลูกหูลูกต๋าเลย ของก็นักตวย อันนี้มาเจอของตี้ถูกใจ๋นะเจ้า ไอติมหลอด เสน่ห์ของไอติมหลอดคือก๋านเขย่าในน้ำแข็งผสมกับเกลือ กิ๋นแล้วสดชื่น ไม้ละ 5 บาทเอง ไอติมโบราณ โบราณเหมือนคนปั่นเลยจ้ะพี่ ด้านนี้ได้เลย 10 บาทพี่ 10 บาท เราไม่ขายพี่ จิบวิ่งไปเลยจ้ะพี่ โบราณเหมือนคนปั่นเลยนะจ๊ะ รับประกันการละลายภายในกี่นาที นาทีครึ่งก็พอแล้ว ที่เหลือ เหลือแต่ไม้แล้วจ้ะพี่ หิวเมื่อไหร่ก็เตรียมดูดเลยนะจ๊ะ ป้อก๊าแม่ก๊าเปิ้นหยอกกั๋นเนาะ ม่วนขนาด สมใจ๋ สมใจ๋ ตึงดีเกิ่งนาทีแต๊ นาทีเกิ่ง ในตี้สุดเฮาก็ได้ของกิ๋นแบบเต็มไม้เต็มมือไปเลย อันนี้คือขนมถังทองของป้อลุงกับแม่ป้าตี้จ้วยกั๋นเยียะมา 20 กว่าปี๋ละ ยังมีต่อแหมนะ ได้วาฟเฟิลมาแหมสองชิ้น กิ๋นคนเดียวหมดเลย มีก๋านบอกว่าปี้ยังบ่อิ่มพ่องนะ ขนาดกิ๋นนักขนาดนี้ อิ่มแล้ว ปะ กลับบ้านกั๋นได้ อ้อ กาดกองเก่ามีทุกวันเสาร์นะเจ้า ใผสนใจ๋ก็มาแอ่วได้ตี้จังหวัดแป้เน่อ